އައްސަލާމު ޢަލައިކުމް. ޖެނެރޭޝަން ބޭންއާ ގުޅޭ ގޮތުން އަޅުމެން މިގެނެސްދޭ ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ޖެނެރޭޝަން ބޭންއަކީ އާދެ ވަރަށް މުހިއްމު ނިންމުމެއް. އާދެ ކުރިއަށް މިއޮތް އާދެ ޖެނެރޭޝަންގަ ދުންފަތާ ދުރު ޖެނެރޭޝަނެއް އާދެ އުފެދުމަށްޓަކާ، ދުންފަތާ ދުރު ޖެނެރޭޝަނެއް އަޅުމެންގެ ތެރޭގަ އަށަގެންނުމަށްޓަކާ ވަރަށް މުހިއްމު ނިންމުމެއް ނިންމާ ވަގުތެއް. އާދެ މިކަމާ ގުޅޭ ގޮތުން އަޅުމެން ވާހަކަ ދައްކާލާއިރުގަ ކުޅިވަރުގެ ދާއިރާއާ ގުޅުވާލައިގެން އަޅުމެން މި ވާހަކަ ދައްކާލާނީ. އަޅުގަނޑާ އެކީގަ ކުޅިވަރުގެ ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ދެ ބޭފުޅުން އެބަ ތިއްބެވި. އަޅުގަނޑާ އެންމެ ގާތުން މުހައްމަދު ފައިސަލް، ކްރިކެޓް ބޯޑްގެ ރައީސް، އަދި ހަމައެއާއެކީގަ އަލީ ސުޒޭން. ހަމަ ކުޅިވަރުގެ މުޅި ހަޔާތް ގާތްގަނޑަކަށް މި މުޅި ހަޔާތް ހޭދަކޮށްލާ ކުޅިވަރުގައިވެސް ބުނެވިދާނެ މައިގަނޑު ގޮތެއްގަ ފުޓުބޯޅަ. އެހެންނަމަވެސް ވަރަށް ގިނަ ކުޅިވަރު ތަކުގަ އެހެން އުޅޭ ގޮސް ބަލާ މިކަންކަން ކުރާ ބޭފުޅެއް ގޮތުގަ ފާހަގަކުރެވެނީ. އެހެންވީމަ ދެ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އިނގޭތޯ؟ މި އަޅުމެން ހަމަ ޖެނެރޭޝަން ބޭންއެއްގެ ވާހަކަ މި ދައްކަނީ. ކުރިއަށް އޮތް ޖީލަކީ ދުންފަތާ ދުރު، އެހެންތޯ؟ މި ވަބާޔާ ދުރު ޖީލެއް ގޮތަށް ކަނޑައެޅުމުގެ ނިންމުމެއް ނިންމަން މި އުޅެނީ. އެހެންވީމަ ފުރަތަމަ ހަމަ އަހާލާ ހިތްވަނީ މިކަމާ ގުޅޭ ގޮތުން ކީކޭތޯ ވިދާޅުވީ؟ މީގަ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލާނީ މި އެއްވެސް ގޮތަކަށް ސިނގިރޭޓް ނުބޯ މީހެއް ގޮތުން، އެކަމާ ދެކޮޅަށް އަބަދުވެސް ވަކާލާތު ކުރާ މީހެއް ގޮތުން ވަރަށް އުފާވެރި ދުވަހަކަށް ވާނެ އަންނަ ހޮނިހިރު ދުވަސް. އެއީ ސިނގިރޭޓުން ލިބޭ ގެއްލުން ހަމަ އަޅުމެން އެންމެންވެސް އެނގޭ. ހަމަ ގިނަ ބޭފުޅުންނަށް އެކަން އެނގޭނެ. ލިޔުންތަކު، ރިސާޗްތަކުގެ ހުރިހާ އެއްޗެއް ހެރީ. އެހެންވީމަ އަޅުމެންގެ ގާތްގަނޑަކަށް އާބާދީގެ 30% ޅަކުދިންނަށް އިފެކްޓް ކުރާ ކަމެއް މި ކަމަކީ. މިކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތާގަ ދުޅަހެޔޮ މި ޖީލެއް ބިނާކުރަން އެޅޭ އެންމެ މުހިއްމު އެއް ފިޔަވަޅަށް ވެގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އޭޒް އަ މި އަމިއްލަ މި ހައިސިއްޔަތުން މިކަމާ މެދު ވަރަށް އުފާކުރަން. މިކަހަލަ ބޭނެއް، މިކަހަލަ މި ދެންނެވި ހަރުކަށި ކަމެއް މި ގެނެވެނީ. އެކަމް މިކަހަލަ ކަންތައްތައް މުޖްތަމަޢުގަ މިކަހަލަ ކަންތައްތައް ކޮންޓްރޯލް ކުރާކަމަށް ވަންޏާމު މިފަދަ ކަންކަން ކޮށްގެން ނޫނީއަކާމު އަޅުމެންނަކަށް ކުރިއަކަށް އަޅުމެން ބޭނުންވާ މި ދެންނެވި ކަހަލަ ދުޅަހެޔޮ ޖީލެއް ބިނާކުރުމުގެ މަސައްކަތަށް މި ކާމިޔާބެއް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު މި އަމިއްލަ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް މިފަދަ ބޭނެއް މި ރާއްޖޭގަ ގާއިމް ކުރެވިގެން ދާދިޔުމަކީ. އަދި ދެން އަޅުގަނޑާ އެކީގަ މި ތިބި ދެބޭފުޅުންނަކީ ސިނގިރޭޓުގެ އިސްތިޢުމާލު ހަޔާތުގެ އެއްވެސް ހިސާބަކަށް ކުރައްވާފަ ތިބި ދެބޭފުޅުންނެއް ނޫން. އެހެންވީމަ ސިނގިރޭޓު ބޮއެގެން މިވާ ކަންތައްތައް އަޅުގަނޑަކަށް ބުނެލާކަށް އެހާ ފަސޭހައެއް ނުވާނެ ކަންނޭނގެ. މި 460 މިލިއަން ސިނގިރޭޓު އިނގޭތޯ އަހަރެއްގެ މައްޗަށް ރާއްޖެ އެތެރެ ކުރާ ކަމަށް ތަފާސް ހިސާބުން ދައްކަނީ. އެއީ 1.1 ބިލިއަން ރުފިޔާގެ ވާހަކަ މި ކިޔަނީ. އެހެންތޯ؟ މި ބޭންގެ ސަބަބުން މި ކުޅިވަރުގެ ދާއިރާ އަދި މި ދާއިރާ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މި ކިހާ މުހިއްމު ކަމެއްތޯ ސުޒޭން؟ މީގަ އަޅުންމެން ފާހަގަކޮށްލަންޖެހޭނެ ތަފާތު ގޮތްގޮތަށް ރާއްޖޭގަ މި ދުންފަތާ މީހުން ދުރުކުރުވަން ކުރެވިފަހުރި މަސައްކަތްތައް މީގެ ކުރިން. އެހެންނަމަވެސް މިހާ ހަރުކަށިކޮށް، ދެން ފައިސަލް ފާހަގަކޮށްލި ކުރެއްވިހެން މިހާ ހަރުކަށިކޮށް މިކަހަލަ ކަމެއް ގެންނަންވީ ވަގުތު ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ. އެއީ އެކި ގޮތްގޮތަށް އެކަމާ މީހުން ދުރުކުރުވުމަށް، ކުދިން ދުރުކުރުވުމަށް ތަފާތު ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. ކުރެވުމުން އައިސް މިހާރު މިއޮތީ މީގަ ހަމަ ފިޔަވަޅު އަޅަންޖެހޭ ހިސާބުގަ ކަންތައްތައް އޮތްއިރުގަ މި ނޮވެމްބަރު 1ން ފެށިގެން މިއަންނަ ބޭން މީ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ގިނަ ބަޔަކު މިއާ ދުރުވެގެން ދާނެ އެއް ސަބަބު. ދެން އަޅުންމެން ކުޑައިރުގަ މިސާލަކަށް ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރުގަ މަގުމަތީގަ ކުޑަކުއްޖަކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ އޭރުގަ އެހާ ބޮޑު ކަމެއް ނޫން. އެހެން ނަމަވެސް ދެން ބައެއް މީހުންނަށް، ހޭލުންތެރި މީހުންނަށް އުނދަގުލަކަށް، އުނދަގޫ ބަލާލަން އުނދަގޫ މަންޒަރަކަށް ވެދާނެ. އެހެންނަމަވެސް މިހާރު މި ފަހަކަށް އައިސް އެކަހަލަ ކަންތައްތަކަކީ އެއީ ނުރަނގަޅު ކަންކަންކަން އަމިއްލައަށްވެސް މުޅި މުޖުތަމަޢަށްވެސް ގަބޫލު ކުރެވިފަ އޮއްވާ މިކަހަލަ ހަރުކަށި ބޭންއެއް އައުން މީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ދަންނަވާނީ މިވަގުތަށް ބަލާއިރުގަ ވަރަށް މުހިއްމު ކަމެކޭ. އެއީ ފިހާރަތަކުގަ ވެސް އަދި އެހެން ދިމަދިމާލުގަ ވެސް ބޭރު މީހުން ވެސް މަސައްކަތް ކުރާ އިރެއްގަ މިހާ ހަރުކަށިކޮށް މިކަން ގެނެވިއްޖިއްޔާ ހަމަ ގައިމުވެސް އިތުރަށް މީގެ ތެރެއަށް ހުށަހެޅިގެންދާ ކުޑަކުދިން ވަރަށް ބޮޑުތަނުން މަދުވެގެން ދާނެ އަޅުގަނޑު ދަންނަވާނީ. މި ކުޅިވަރުގެ ދާއިރާ ބަލާލާއިރުގަ މީގެ ތަންކޮޅެއް ކުރިއަށް ބަލާލާއިރުގަ ދެން މި ވަރަށް މި އެހާ މި އޮޑު ކަމެއް ނޫން ގޮތަށް ފާހަގަވަނީ ސިނގިރޭޓަށް ބޯލުމަކީ އެހެންތޯ. އެހެނަސް މިހާރަށް ބަލާއިރު ކުޑަކޮށް ޖެހިލުންވާ ކަމެއް ގޮތުގަ އެހާ ރަނގަޅު ކަމެއް ގޮތުގަ އެންމެން ވެސް ނުއެއް ދެކޭ. ޕްލޭޔަރުން ވެސް ނުދެކޭ ކަންނޭނގެ. ކިހިނެއްތޯ ފައިސަލް ފާހަގަކުރަނީ؟ ތި ވިދާޅުވީ ރަނގަޅަށް. ދެން މި ކުރީގަ ހަމަ ސިނގިރޭޓަކީ އާއްމުކޮށް އިޝްތިހާރު ކުރެވި ހަމަ ކުޅިވަރު ތެރޭގެ އުޅުނު އެއްޗެއް. މަލްބޮރޯ ބޮޑެތި މުބާރާތްތައް ސްޕޮންސަރ ކުރުމާ، ކެމަލުން ކުރުމާ އެކަހަލަ ކަންތައްތައް އޮވޭ. ދެން ހަމަ ދެން ކުޅުންތެރިން ތެރޭގެ ވެސް ކުރީގަ ހަމަ ބައެއް ކުޅުންތެރިން އަޅުގަނޑު ހަމަ ދަންނަ ކުޅުންތެރިން ބޮއެ ހަދާނެ. އެހެންވެސް މިހާރު ހަމަ ފަހަކަށް އައިސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު އާއްމުކޮށް ބޯ ބައެއް އުޅޭ ކުޅުންތެރިން ވެސް މިސާލަކަށް ދަނޑުގަ ނޫނީ ދަނޑު ބޭރުގަ ނޫނީ މެޗެއް ނިންމާފަ މެޗު ކުރީގަ އެވަގުތު ތެރޭ ހަމަ ކުޅުންތެރިން ހަމަ މި ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންވެ މަޑުމަޑުން މި ޖެނެރޭޝަން ބައި ޖެނެރޭޝަން މީތި މަޑުމަޑުން ދަށްވަމުން ދާކަން ވެސް ފާހަގަ ކުރެވޭ. އަޅުމެންނަށް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އޭތި ނޯޓިސް ކުރެވޭ. އަޅުމެންގެ މި ކްރިކެޓް ތެރޭގަ އަޅުގަނޑު އުޅޭތާ މިހާ 30އަކަށް އަހަރު އޭގެ ތެރޭގަ އުޅޭ ކުދިން ތެރޭ. އެހެންވީމަ މަޑުމަޑުން މިކަހަލަ މި ޓްރެންޑެއް އަންނަމުން ދިޔަ. އެހެންނަމަވެސް މި ސުޒޭނަ ފާހަގަ ކުރެއްވި ގޮތަށް މިހާރު މި ދުންފަތުގެ އިތުރު ވަސީލަތްތައް އައިސް އިތުރު ގޮތްގޮތް އައިސް މީގެ އޯވަރޯލްކޮށް ދުންފަތުގެ އިސްތިޢުމާލު އެކި ގޮތްގޮތަށް ކުރާ ކުދިންނާ ޅަކުދިންގެ އަދަދު އަނެއް އަޅުގަނޑަށް ހީވަނީ އިތުރު ކަންނޭނގެ މި ދަނޑިވަޅުގަ. އެހެންނަމަވެސް ކުޅިވަރު ތެރޭގަ އަޅުގަނޑަށް ފާހަގަކުރަން ހާއްސަކޮށް ކްރިކެޓް ތެރޭގަ އަޅުގަނޑަށް އިނގޭ ކުޅުންތެރިން ވެސް ހަމަ ކޮންމެސް ވަރެއްގެ އަނެއް ޖެހިލުމެއް ހުރޭ ކުޅުންތެރިޔަކަށް ވާތީވެ އާއްމުކޮށް އެ ބޭނުން ނުކުރުމާ، އެހެން ކުޅުންތެރިން ތެރޭގަ އެކަން ނުކުރުމާ، އެކަހަލަ ރޫހެއް އޮންނަކަން އަޅުގަނޑަށް ހަމަ ފާހަގަ ކުރެވޭ ހަމަ. ސުޒޭން، މި ދެން އަޅުމެން ތެރޭގަ މި މިހާތަނަށް ހެދިފަ ބައެއް ދިރާސާތަކަށް ބަލާލާއިރުގަ ކޮންމެ ހަތަރު މީހަކު އެކަކު ސިނގިރޭޓުގެ މި އިސްތިޢުމާލު ކުރޭ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރޭ އެހެންތޯ ކޮންމެސް ގޮތަކުން. އަދި ހަމައެކީގަ 45% ސްކޫލް ކުދިންގެ މެދުގަވެސް މި އަމަލުތައް އެބަ. ސްކޫލް ކުދިންނަކީ ދެން އަޅުމެން މި އަނެއްހެން ކިޔާ ކަމަށް ވަންޏާ ކުޅިވަރުގެ އެންމެ ރަނގަޅު އެއް ޖެނެރޭޝަން އޮންނަ އޭޖު އެއީ އެހެންތޯ. މި ކިހިނެއްތޯ ގަބޫލު ކުރެވެނީ މިހާރު މި އަންނަ ބަދަލާ ގުޅިގެން އެ ކުދިން ހަމަ ޔަގީނުން ސިނގިރޭޓު ބުއިން ވެސް މަނާ ކުރެވޭ، އަދި ހަމައެކީގަ ވިއްކުން ވެސް މަނާ ވާނެ އެހެންތޯ. އެހެންވީމަ އޭގެ ކުޅިވަރަށް އޭގެ ކިހާ ރަނގަޅު އަސަރުތަކެއް ކޮށްފާނެ؟ ފުރަތަމަ ކަމަކަށް މިކަހަލަ ބޭންއެއް އައުމުން، ތި ފާހަގަކުރެއްވިހެން ހަގީގަތުގަ ކުޑަކުދިންނަށް އޮތް ފުރުސަތު ހަނިވެގެން ދާނެ. ދެން މީގެ ކުރިން ބައެއް ފަހަރު ކުޑަކުދިންނަށް އިހުސާސް ކުރެވޭ ކަންނޭނގެ. ކުޑަކުދިން އަޅުން މި ފާހަގަކުރަނީ ގާތްގަނޑަކަށް 12 ޓު 16 އެ ދޭތެރޭގެ ކުދިން. މި ކުދިންނަށް ވޭ ކަންނޭނގެ ވަރަށް ސަޅި ކަމަކަށް ސިނގިރޭޓެއް ބޯލުން ނޫނީ ވޭޕް ކޮށްލާފައި ދުން ދޫކޮށްލުން އެ ވަރަށް ސަޅި ކަމަކަށް. އެހެންނަމަވެސް މިހާރު ރަނގަޅު ކެމްޕޭންތަކަކަށް ފަހު ވަރަށް ގިނަ ކުދިންނަށް ވެސް ގަބޫލު ކުރެވޭ އެއީކީ އަދި މާ ސަޅި ކަމެއް ނޫންކަން. ދެން އަނެއްކާ މި ބޭން އައުމުން އޭގެ ތެރޭގަ ކޮންވިންސް ނުވެފަ ތިބި ކުދިންނަށް ހަމަ ޔަގީނުން ވެސް ހުއްޓާލަން ނޫނީ އިތުރު ހުރަސްތަކެއް ކުރިމަތިވެގެން ދާނެ ކަމެއް. މީގެ ސަބަބުން ހަމަ ގައިމުވެސް މީގެ ތެރެއަށް އިތުރަށް އަލަށް ހުށަހެޅިގެންދާ ކުދިން މަދުވާނެ. ދެން އަޅުންމެން ކުޑައިރާ އަޅާ ބަލާއިރުގަ ރާއްޖޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ކޮމިއުނިޓީ ހަމަ ގައިމުވެސް މަދު، މީހުންގެ އަދަދު މަދުވެގެން ގޮސް އެ ޔަގީން ކަމެއް. އެއީ ތަފާތު ގޮތްގޮތަށް ކުރެވުނު ކެމްޕޭންތަކާ އެއްކޮށް. ދެން ހަމަ ގައިމުވެސް މި ޓެކްސްތައް ބޮޑުވެގެން ދިޔުން ވެސް މި ޒަމާނުގަ މީ ހަމަ ގައިމުވެސް އެޔަށް ވިސްނާނެ. އޭގެ ސަބަބުން ވެސް ހަމަ ބޮޑުތަނުން ހަމަ މަދުވެގެން ދާނެ އަޅުން ދަންނަވާނެ ކޮންސިއުމް ކުރާވަރު. ފަހަރެއްގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހަކު ހުއްޓާނުލާ މީހަކު އުޅެދާނެ. އެހެންނަމަވެސް އޭނަ ވެސް އެ ބޭނުން ކުރާ އަދަދު ހަމަ ޔަގީނުން ވެސް މަދުވެގެން ދާނެ. އެއީ ވެސް ވަރަށް ބޮޑު ހަމަ ކުރިއެރުމެކޭ އަޅުން ދަންނަވާނެ. ދެން މި ބޭންގެ ސަބަބުން ހަމަ ގައިމުވެސް ދިވެހިރާއްޖެއަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އަންނާނެ. އެއީ ކުޑަކުދިން މީގެ ތެރެއަށް ހުށައެޅިގެން ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑު ތަނުން ހަމަ ހުއްޓިގެން ދާނެ އަޅުން ދަންނަވާނެ. މި ޖެނެރޭޝަން ބޭންއެއްގެ ހަގީގީ މަޤްޞަދަކީ ޖީލަކަށް ފަހު ޖީލެއް ދުންފަތާ ދުރުކުރަމުން ގޮސް، ދުންފަތާ ދުރު މުޖުތަމަޢެއް ބިނާކުރުން. ކުއްލިއަކަށް އެކަން ނުވެދާނެ އެހެންތޯ؟ މިހާރު އެކަމަށް ދެވި ހިފާފަ ތިބޭ މީހުން ވަރަށް ބޮޑަށް އެބަ ތިބޭ. އެހެންވީމަ މި ކުޅިވަރުގެ އެންގަލްއަކުން ބަލާ ކަމަށް ވާނަމަ، މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އަދިވެސް ފާހަގަކުރެވޭ އެހެންތޯ ކުޅިވަރުގެ ތެރޭގަ ވެސް ސިނގިރޭޓު ބޯ ކުދިން ނޫނީ ދުންފަތު އިސްތިޢުމާލު ކުރާ ކުދިން، ވޭޕް ކުރާ ކުދިން އުޅޭ ކޮންމެސް ވަރަކަށް އެހެންތޯ؟ މި އެހެންވީމަ މިކަމުގެ ސަބަބުން ކުޅިވަރުގެ ދުރު މުސްތަޤްބަލްގެ ފައިދާއަކީ ކޮބާތޯ؟ މީގެ އަޅުގަނޑު ހީވަނީ ކޮންމެ ގޮތެއް ވިޔަސް ސިނގިރޭޓް ނޫނީ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރަންޏާމު ފިޒިކަލީ އަޅުމެންނަށް މޮޅެތި ކުޅުންތެރިން، ރަނގަޅު ކުޅުންތެރިން އުފެއްދުމަށް ލިބިގެންދާނެ ބާރެއް. ސިނގިރޭޓުގެ އެންމެ މި ބޮޑު، މި ދެންނެވި އޭގެން ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ މި އެންޑިއުރެންސާ، މި ބޮޑީއަށް އަންނަ ބަދަލުތައް. އެހެންވީމަ އެކަހަލަ ޖެނެރޭޝަން އަޅުގަނޑުމެންނަށް ބިލްޑް ކުރެވިއްޖެ އަޅުމެންގެ އެކި ކުޅިވަރުތަކަށް، މިސާލަކަށް ފުޓްބޯޅަ ވިޔަސް، ކްރިކެޓް ވިޔަސް، ވޮލީ ވިޔަސް، ހުރިހާ އެއްޗަކަށް ވަރަށް ހަށިހެޔޮ ހެލްދީކޮށް ބޮޑެތިވާ ކުދިންތަކެއް ލިބިގެންދާނެ އަޅުމެންގެ ކުޅިވަރުތަކަށް. އެހެންވީމަ އެއީ ލިބިގެންދާނެ އެޑްވާންޓޭޖެއް. ދެން އަނެއް އެޑްވާންޓޭޖަކީ މި އަޅުމެން ހަމައެކަނި ޒުވާނުންނެއް ނޫން، ޒުވާނުން ގޮސް މުސްކުޅިވެ ބޮޑެތި މީހުންނަށް ވާއިރު، އެމީހުން ހެލްދީކޮށް ބޮޑުވާނަމަ އަޅުމެންގެ މުޅި މި މުޖުތަމަޢަށް އޮންނަ ބާޑަން ވެސް ކުޑަވެގެން ދާނެ އިނގޭތޯ. އަޅުމެން ހެލްތަށް ކުރަންޖެހޭ ހޭދަ ކުޑަވެގެން ދާނެ. އެހެންވީމަ މީގެ އެބަހުރި މަލްޓިޕަލް އަނެއް ބެނެފިޓްސްތަކެއް ކުޅިވަރަށް މި ދެންނެވިހެން. އަޅުމެން އޭރަށް މިސާލަކަށް މިހާރު އަޅުމެން ސިނގިރޭޓް ބޯ ކުޅުންތެރިޔަކު މޮޅު ކުޅުންތެރިޔަކަށް ހަދަންޏާ ވަރަށް މަސައްކަތް ކުރަންޖެހޭ. ދެއްތޯ؟ ވަރަށް މަސައްކަތް ކުރަންޖެހޭ. އެހެންނަމަވެސް ސިނގިރޭޓް އެއްގޮތަކަށްވެސް ނުބޮއެ ސްޕޯޓްސް ތެރެއަށް ވަދެގެން މޮޅުވަމުން އަންނަ ކުޅުންތެރިޔަކު އެޗީވް ކުރާ، މި ދެންނެވި މޮޅު ކުޅުންތެރިޔަކަށް ހަދަން އަޅުމެން ކުރަންޖެހޭ މަސައްކަތް ތަންކޮޅެއް ކުޑަވާނެ. މި ދެންނެވި ފިޒިކަލީ އޭނަ ކުރަންޖެހޭ މަސައްކަތް ކުޑަ. އެހެންމަ އެގޮތުން މުޅި ހުރިހާ ކުޅިވަރަކަށް އަޅުގަނޑު ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަންނޭނގެ. އެކަހަލަ ސިއްހަތު ރަނގަޅު ކުޅުންތެރިންތަކެއް، ޒުވާން ކުޅުންތެރިންތަކެއް ނޫނީ ކުދިންތަކެއް މުޖްތަމަޢު ތެރޭ ގިނަވެގެން ގޮސް ސްކޫލްތަކުން ނުކުންނަ ކަމަށް ވަންޏާމު އަޅުމެން ފިއުޗާގަ އަޅުމެން ޓީމުތައް ތައްޔާރު ކުރާއިރު އެކްސަލެންސަށް ދާ ކުރަންޖެހޭ މަސައްކަތް ތަންކޮޅެއް ކުޑަވާނެ. ފިޒިކަލީ ފިޓް ކުދިންނާއެކު އަޅުމެން މަސައްކަތް ކުރާނެ. އެހެން އެކަމަށް އަޅުމެން ނުޖެހޭނެ ވޮރީ ކުރާކަށް އޭރަކަށް. އަދި މި ބޭންއެއް އަންނައިރުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މީގެ ތަންކޮޅެއް ކުރިއަށް ބަލާލާއިރުގަ ވެސް މި އަޅުމެންނަށް ކުޅިވަރު ކުޅޭ ދަނޑުތަކުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ މަނާ ކަމެއް، އަދި ވިއްކުމަކީ ވެސް މަނާ ކަމެއް. އެހެންތަ؟ އެހެންނަމަވެސް ވަރަށް ކުރިއަށް ބަލާލާއިރުގަ ގަލޮޅު ދަނޑު ވެސް އަޅުމެންނަށް ބައެއްފަހަރު ފާހަގަކުރެވޭ ކައިރި ކެންޓީންތަކުން ސިނގިރޭޓް ވިއްކާ ހަދާ. އެހެންތަ؟ ކޮންމެވެސް ވަރަކަށް ތެރޭގަ ސިނގިރޭޓް ބުއިމަކީ މާ އުނދަގޫ ކަމަކަށް ނުވޭ ބައެއް މީހުންނަކަށް. އެހެންތަ؟ އެހެންމަ އެ ވިއްކުން މަނާ ކުރުމާ، ދަނޑުތަކުގަ ސިނގިރޭޓް ބުއިން މަނާ ކުރުމާ، އެކަންކަން އާ ހިސާބުން ފެށިގެން ކިހިނެއްތޯ ސުޒޭން ފާހަގަކުރެވިގެން ދިޔައީ؟ އޭގެ ކިހާ ބޮޑު ފައިދާތަކެއް އަޅުމެންނަށް ކުރިތޯ؟ މީގަ އެހާ ހަރުކަށި ގޮތެއްގަ އެކަންކަން އަޅުން ދަންނަވާ ނޯވޭ. ހަމަ މަނާ ކުރެވިފަ އޮތްއިރުގަ އެކަން ތަންފީޒު ކުރުމުގަ ހަމަ އެ މަނާ ކުރުމާ އެއްވަރަށް އެކަންކަން ކުރެވިފައެއް ނެތް. މަޑުމަޑުން ކުރެވެމުން އައީ. ދެން އެހެން ނަމަވެސް އެކަންކަން އެ ތަންފީޒު ކުރުމުގަ މައްސަލަތަކެއް ދިމާވި. ދެން އަޅުމެންނަށް އިނގޭނެ ދުންފަތުގެ ގާނޫނެއް ނުކުމެގެން ބައެއް ހޮޓާތަކުގަޔާ ބައެއް އާއްމު ތަންތާގަ ސިނގިރޭޓު ބުއިން މަނާ ސަރަހައްދުތަކެއް ވެސް ކަނޑައެޅިފަ އެބަހުރި. މިސާލަކަށް ސްކޫލްތަކުގެ ވަކި ސަރަހައްދެއްގަ ނުބޮވޭ. އެކަމަކު އަޅުމެންނަށް ބައެއްފަހަރު ހަމަ ފެނޭ ކުއްޖާ ބަލާދާ ޕޭރެންޓު ތަންކޮޅެއް ކުރިން ދެވުނީމަ ހަމަ ސްކޫލް ސަރަހައްދުގަ ހަމަޖެހިލަން. ދެން އެ ތަންކޮޅެއް ފަރުވާ ކުޑަ ވިސްނުމެއްގަ ކަންނޭނގެ އެއީ ކޮން ސަރަހައްދެއްކަން ވެސް ހަނދާން ނެތިފަ އެތާގަ ހަމަ ސިނގިރޭޓެއް ބޯލަން އެބަ އިނދޭ. އެހެންވީމަ އެ ވިސްނުން ވެސް ބަދަލުވެގެން، ހަމައެކަނި ހަރުކަށި ބޭންއެއް ނޫން. އެ ވިސްނުން ވެސް އަޅުންމެން ބަދަލު ކުރާނެ ވިސްނުންތަކެއް ނޫނިޔާމު އެ މީހުންނަށް އެއީ ހަޑި ކަމެއްކަން ނޫނީ އެއީ އެތާގަ ނުކުރެވޭނެ ކަމެއްކަން އެ އަންގައިދީގެން އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް ކޮށްގެން މިއާ ދުރު ކުރެވޭނެ. ކޮންމެ ގޮތެއް ވިޔަސް ކުޅިވަރު އާއިލާގެ ތެރޭގަ އަޅުންމެން މީގެ ތެރެއަށް އައިއިރުގަ އޮތްވަރަށްވުރެ ވަރަށް ބޮޑުތަނުން މަދުވެގެން ގޮއްސި. މަދުވެގެން ދިޔުން އެއީ ހައްލެއް ނޫން. މަދުވެގެން ގޮސް ހަމަ މިކަން ހުއްޓުވަން ޖެހޭ ސަރަހައްދުތަކެއް އެބަހުރި. މިސާލަކަށް ދަނޑުތަކުގެ އެތެރޭގަޔާ ކުޅުންތެރިން ހާއްސަކޮށް ޓީމްތައް އެ ބޭނުންކުރާ ސަރަހައްދުގަޔާ އަދި އޭގެ ތެރޭގަ ކުޅުންތެރިޔަކު ހުރެދާނެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ކުޅުންތެރިޔަކުވެސް. އެހެންނަމަވެސް އޭނަޔަށްވެސް އެ ދަނޑުގެ ސަރަހައްދުގަ އެކަން ނުކުރެވޭނެ ގޮތަކަށް އެހާ ހަރުކަށިކޮށް އެކަންކަން ތަންފީޒު ކުރެވިގެން ހަމަ ދިޔުން އެއީ ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުން ގަބޫލު ކުރާނެ. ދެން މި ބޭންގެ ސަބަބުން ހަމަ ގައިމުވެސް ބައިވަރު އެކަހަލަ ޕޮޒިޓިވް ކަންތައްތަކެއް އަންނާނެ އަޅުން ގަބޫލު ކުރާނެ. ޕޮޒިޓިވް އަޅުން މި ފާހަގަކުރި މިއާ ޖީލެއް ދުރުކުރަން ކުރެވެން ހުރި ބައިވަރު މަސައްކަތްތަކެއް މިއާ ގުޅިގެން އަންނާނެ. ދެން ފައިސަލް އެ ފާހަގަކުރެއްވިހެން ހަގީގަތުގަ ދުޅަހެޔޮ މުޖްތަމައެއް ބިނާކުރެވިއްޖެޔާ އޭގެ ތެރެއިން ނޫންތޯ ކުޅިވަރަށްވެސް ކުދިން އަންނާނީ. އެހެން ކަމަށް ވަންޏާ އަޅުމެންނަށް އެ ހައި ޕަރފޯމަންސް ކުޅުންތެރިން އުފެއްދުމުގަ ނޫނިޔާމު އެ ކުޅުންތެރިން އޭގަ ބޭނުން ކުރުމުގަ، އެންމެ މަތީ ލެވެލްއަށް ގެންދިއުމުގަ ބޮޑުތަނުން ފަސޭހަތަކެއް ވެގެން ދާނެ. އެއީ ހަމަ ގައިމުވެސް އެންޑިއުރަންސް ވިޔަސް އަދި ފިޓްނަސް ވިޔަސް މީގެ ކޮންމެ އޭރިއާއަކަށް ވަރކް ކޮށްލާއިރު އޭނަގެ ޕަރފޯމަންސަށް އަސަރު ކުރާނެ ނުރަނގަޅު ކަމެއް ހަމަ ގައިމުވެސް، ނުރަނގަޅު ކަމަކާ ދުރުވެގެން ދިޔައީ، އެއީ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ކުއްޖެއް ކަމަށް ވަންޏާ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް އޭގެ ތެރެއަށް އަންނާނެ. ދެން ކޮންމެ ގޮތެއްވިޔަސް މީގަ މި ވާގޮތަކީ ސްކޫލްތަކުގަވެސް އަދި އެހެން ތަންތާގަވެސް އަރިމައްޗަކަށް ޖެހިލައިގެން ވެސް މިކަން ނުކުރެވޭނެ ގޮތަކަށް ހަމަ ވަރަށް ހަރުކަށިކޮށް ކަންތައްތަކެއް ކުރަންވީ. ހަމައެކަނި ގަވާއިދަކުން ގާނޫނަކުން ކަންކަން ގަނޑުގަ މަނާ ކުރުމުގެ ބަދަލުގަ ތަންފީޒީ ފެންވަރެއްގަ ވެސް ހަމަ މިކަންކަން ކުރެވިގެން އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ ހަމަ ރަނގަޅު ޖީލެއް. މިހާރުވެސް މީގެ އަސަރު ފެންނަމުން މި އަންނަނީ. އަދި ކުރިއަށް އޮތްތާ މި ބޭންއާ އެއްކޮށް އަޅުން ދަންނަވާނީ ހަމަ ބޮޑުތަނުން މިކަން އިސްލާހުވެގެން ދާނެ ހަމަ. މި އަޅުމެންނަކީ ކުޅިވަރުގެ މީހުންނަށް ވާތީ އަޅުމެންނަށް ވަރަށް ފަސޭހައިން ބުނެލެވޭ އެހެންތޯ ކުޅިވަރާ ދުންފަތުގެ މި ކަންތައްތަކާ ދުންފަތު އިސްތިޢުމާލާ ދުރުވާން ޖެހޭ. އެހެންތޯ ވަރަށް ފަސޭހައިން ބުނެލެވޭނެ ވާހަކައެއް އެއީ. މި ކިހާ ވަރަކަށް ފައިސަލް ފާހަގަކުރެވިފަ ވޭތޯ ދުންފަތް ބޭނުން ނުކުރާ މީހުންނާ މިސާލަކަށް ދުންފަތުގެ އަމަލުތައް ބޭނުން ކުރާ ފަރާތްތަކާ ކުޅިވަރުގެ ދާއިރާ ހުންނަ ތަފާތުތައް. ދެން ފައިސަލަކީ މިހާރުވެސް އުމުރަށް ބަލާއިރުގަ ހަމަ މެރަތަން ވެސް ޖައްސަވާ އެއްވެސް އިރެއްގަ ދުންފަތުގެ އިސްތިޢުމާލެއް ނުވެ ކުރައްވާ. އެހެންވީމަ ކިހާ ވަރަކަށް އެކަންކަން ފާހަގަ ކުރެވިފަ ވޭތޯ؟ އަޅުގަނޑު ހީވަނީ އަނެއްހެން ދިރާސާއެއް ރާއްޖޭގެ ނެތްކަންނޭނގެ. އެހެނަސް އިންޓަރނޭޝަނަލީ ހަމަ އެޕްރޫވް ކުރެވިފަ ހުރި ކަމެއް. ދެން ޕާސަނަލީ ތި ވިދާޅުވިހެން އަޅުގަނޑު މިހާރު 53 އަހަރު، މީގެ ދެ ހަފްތާ ކުރިން މި މެރަތަނެއް ދުވެފަ. މިހާރު ފަސް މެރަތަން ދުވެފި. އަޅުގަނޑު ދުވަން ފެއްޓީ 2020ގަ، އެއީ އުމުރުން ގާތްގަނޑަކަށް 47 އިޔާސްގަ. އޭރުއްސުރެ މި ދުވަނީ ހަމަ ލޯންގް ޑިސްޓެންސްކޮށް ދުވަނީ، އެންޑިއުރެންސާ އެއްޗެހި ހުރޭ. އެހެމަ އަޅުގަނޑު ހީވަނީ އޭގެ ބެނިފިޓް ކަންނޭނގެ އަޅުގަނޑު ކުޑައިރުއްސުރެ ހަމަ މިދެންނެވި ހެލްދީކޮށް ލައިފްސްޓައިލް އަބަދުވެސް ކުޅިވަރު ކުޅޭ މީހެއް އަޅުގަނޑަކީ. އެހެންނަމަވެސް މިހެން ދިގުކޮށް ދުވެ މިކަހަލަ ކަންތައްތަކެއް ނުކުރަން. އެހެން މިހިސާބަށް އައިސް އަޅުގަނޑަށް މިހާރުވެސް މިގޮތަށް މި ޕަރފޯމް ކުރެވެނީ އަޅުގަނޑަށް ހީވަނީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން މިސާލަކަށް އެކަހަލަ ކަމެއް ނުކުރާތީ ކަންނޭނގެ. ދެން ހެލްދީ ލިވިންގއާ ކެއުމާ އެއްޗެހި ދެން ކެއުމަކަށް ދެން އަޅުގަނޑު މާބޮޑަކަށް ނުބަލާ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިތަނަށް އަންނަން އަޅުގަނޑަށް ދައުވަތު ލިބުނީމަ ކުޑަކޮށް ވިސްނާލީމަ ހަމަ ހިތަށް އެރި ކަމެއް ތީ އިނގޭތޯ. 53 އަހަރުގަ މެރެތަނެއް ދުވެލެވޭނީ އެއްވެސް އުނދަގުލަކާ ނުލާ އަޅުގަނޑުގެ ސިއްހަތު ވަރަށް ރަނގަޅަށް ހުރީމޭ. އެއީ އަޅުގަނޑު ކުރީއްސުރެ މި ދުންފަތު އިސްތިޢުމާލު ކުރުމާ އެކަންކަމާ ދުރުވެ ހުރީމަ އޭގެ ބެނިފިޓެއް މިހާރު އަޅުގަނޑަށް މި ލިބެނީ. އެއްތޯ ދުޅަހެޔޮކޮށް، ހެލްދީ އޭޖިން އަންނަނީ. ދެން އަޅުގަނޑަކީ ހަމަ މި ދުންފަތު ތެރޭގަ ބޮޑުވީ މީހެއް. އަޅުގަނޑު ގޭގަ ބައްޕަމެން ސިނގިރޭޓް ބޯނެ، ބައެއް ކޮއްކޮމެން ބޭބެމެން ރައްޓެހިން ސިނގިރޭޓް ބޯނެ. އެކަމަ އޭގެ ތެރެއިން މި ޕިއަރ ޕްރެޝަރގެ ވާހަކަ އަބަދުވެސް މީހުން ދައްކާނެ. އެހެންނަމަވެސް ޕިއަރ ޕްރެޝަރއިން ރެކެން ވެސް އަމިއްލައަށް ކޮންމެސް ވަރެއްގެ މި ކީކޭ ބުނާނީ، އަމިއްލައަށް އެ އިހްސާސް ކުރެވިގެން އަމިއްލައަށް އޭގެން ދުރުވާން ބޭނުންވެއްޖެ އަޅުގަނޑު ދުރުވެވޭނެ ކަންނޭނގެ. ދެން ސޮސައިޓީ، އަޅުމެންގެ ސޮސައިޓީ ކުރީގަ ބިލްޑް ވެފަ އިންނަނީ އެހާ ފަސޭހަކޮށް ނޫން. އެކަމަ އަޅުގަނޑު މިހާރު ތަންކޮޅެއް ފަސޭހަ ކަންނޭނގެ ކުދިންނަށް ވެސް ޅަކުދިންނަށް ވެސް ކަމަކާ ދުރުވާން ބޭނުންވިޔާމު އެބަހުރި އެ ފުރުސަތުތައް އެބަހުރި، ދާނެ ތަންތަން އެބަހުރި، ވާހަކަ ދައްކާލާނެ މީހުން އެބަހުރި. އެހެމަ މިހާރު ކުރީގަ އޮންނަ ޕިއަރ ޕްރެޝަރ އެއްޗެއް ތަންކޮޅެއް ކުޑަ ކަންނޭނގެ. އެހެމަ މި ސިއްހަތު ރަނގަޅަށް ހުންނަން ބޭނުންވިޔާ މިހާރު އެބަހުރި ކަންނޭނގެ ފުރުސަތުތައް. އެކަމަ އަމިއްލަ މަސައްކަތް ކުރަން ޖެހޭ. އަމިއްލަ މަސައްކަތް ކުރުމަކީ މިސާލަކަށް ދުންފަތާ ދުރުހެލިވުން، ރަނގަޅަށް ކައިބޮއެ ހެދުން، ރަނގަޅަށް ނިދުން، އެކަހަލަ ކަންތައްތައް ކުރުން. ދެން މީގަ އަޅުގަނޑު ހަމަ މި ސުޒޭން ފާހަގަކުރެއްވި ގޮތަށް މީގަ ތަންފީޒު ކުރުމަކީ ވަރަށް މުހިއްމު. އަޅުގަނޑު މިހާރުވެސް ފާހަގަކުރެވޭ މިސާލަކަށް ރެސްޓޯރެންޓް ތަންތަނުގަ ހަމަ ހުރޭ ޖަހާފަ ދެއްތޯ. އެކަމު ބޭރުގަ ހަމަ ތިބެދާނެ މޭޒު ދޮށުގަ ހަމަ ސިނގިރޭޓް ބޯލަ ބޯލަ. ދެން އަޅުމެން މިސާލަކަށް މި ކޮންމެސް ފަރާތަކަށް އެންގިޔަސް އޭގެ މި ވާކަމެއް ނޯވޭ. އެހެމަ ހަގީގަތުގަ އަޅުމެން މި ބޭން އަޔަސް މި ތަންފީޒު ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެކަމް ތަންފީޒު ކުރުމަށް ހަމަ ބޭނުންވާނެ ހުރިހާ އެންމެންގެ އެއްބާރުލުން، ހާއްސަކޮށް މި ބެލެނިވެރިންގެ އެއްބާރުލުމާ، ސްކޫލްތަކާ ހަމަ މުޅި މުޖުތަމަޢުގެ އެއްބާރުލުން ލިބިގެން ނޫނީ އެކަމުންނެއް މިކަމަކުން އެއީ އަބަދުވެސް މި ޕްރެޝާ ދެއްތޯ. މިސާލަކަށް މިހާރު ތިބޭފުޅުން މިސާލަކަށް ފިލްމް އެއްޗެހި ބެލިޔަސް ވޭޕް ކުރުމާ އެއްޗެހި ވަރަށް މި ވަރަށް ސަޅި ގޮތަކަށް ދައްކަނީ ދެއްތޯ. އެހެމަ މި ކުޑަކުދިން ވަރަށް އިމްޕްރެޝަނަބަލް މައިންޑަކާ އެއްކޮށް ބަލާ ކުދިން ހަމަ ވަރަށް އެމީހުންނަށް ފެންނާނެ ވަރަށް ސަޅި ގޮތަކަށް ސުޒޭން ކުރުމެ. އެހެމަ އަޅުމެން އެންމެގެ ޒިންމާ އެބައޮތޭ މީޑިއާޔާ ނޫސްވެރިންނާ ކުޅިވަރާ ހުރިހާ އެންމެގެ ޒިންމާ އެބައޮތޭ މީތި އިފެކްޓިވްލީ އިމްޕްލިމެންޓް ކުރެވޭނެ މާހައުލެއް ކްރިއޭޓް ކުރަން. އެހެމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުމެން މީތި މި ކާމިޔާބުކަމާއެކު ކުރިއަށް ދާން ބޭނުންވާ ކަމެއް. ސުޒޭން، މި ސުޒޭނަކީ އެންމެ ހަމަ ހައި ޕަރފޯމަންސްގަ ފުޓުބޯޅަ ކުޅެފަ އެނުތޯ. އަދި އެއާއެކީގަ މިހާރު ހަމަ އެންމެ މަތީ ލެވެލްގަ ކޯޗް ކޮށްދޭ ފަރާތެއް. މި ވަރަށް ރާއްޖޭގެ އެންމެ މޮޅެތި ކުޅުންތެރިންނާ އެއްކޮށް މަސައްކަތް ކޮށްފަ ގައުމީ ޓީމުގެ ކޯޗެއްގެ ގޮތުގަ ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރެއްވި. މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ކުދިންނާ ނުކުރާ ކުދިންގެ ތަފާތެއް ފާހަގަކުރެވިފަވޭތޯ؟ ކިހިނެއް؟ މީގަ ވަރަށް ރަނގަޅަށް އަޅާކިޔާ ވާހަކައެއް ތި ފާހަގަކުރެއްވީ. ހަގީގަތުގަ ނުކުރާ ކުއްޖަކާ ކުރާ ކުއްޖަކާ ހުރި ތަފާތަކީ ކޮބާހޭ؟ މީގަ އަޅުގަނޑުމެން އެ ތަފާތު ބޭނުމެއް ނޫނޭ އިނގޭތޯ. މިސާލަކަށް ކުރާ ކުއްޖެއް ބަލަމާ ހިނގާ މި ކުޑަކޮށް ފެން ހުރި ޕެޓްރޯލުގަ ސައިކަލެއް މި ހިސާބުން ދަރުބާރުގެއާ ހަމަޔަށް މި ދެވެނީ 10 މިނެޓު، 1 މިނެޓުން މި ދެވެނީ ސައިކަލެއް. ބައިސްކަލުގަ މި ދެވެނީ 5 މިނެޓުން މިސާލަކަށް. ދެވޭ ކަމަށް ވަންޏާ ބުނަނީ ބައިސްކަލަށްވުރެ ތިމަންނަ ރަނގަޅެއް ނޫންހޭ ދާލެއް. އެހެންނަމަވެސް ކުރީގައޭ މިއޮތީ ތިމަންނަ. އެކަމަކު ހަގީގަތަކީ އެއްކަ ޕެޓްރޯލުގަ ފެން ނެތްނަމަ 30 ސިކުންތުން ދާނެތާ. އެހެން ވެއްޖެއްޔާ އެއްކަ މޮޅު ކުޅުންތެރިޔާ އޭނަ ދުންފަތުގެ އިސްތިޢުމާލު ކޮށްގެން ވެސް މިއެނި ނުކުރާ ކުއްޖާއަށްވުރެ ތިމަންނަ މޮޅޭ ބުނާއިރުގަ މިސާލަކަށް އެ ނުކުރާ ނަމަ، މި މޮޅު ކުއްޖާ ނުކުރާ ނަމަ، އޭނަގެ ޕަރފޯމަންސް ހުންނާނީ އެހެން ލެވެލްއެއްގަ. މި އަޅުގަނޑުމެން މި ސަރަހައްދުގަ އެންމެ މޮޅެތި ފުޓްބޯޅަ ކުޅުންތެރިން އަޅުގަނޑުމެން ރާއްޖޭގަ އެބަތިބި. އެހެންނަމަވެސް މިސާލަކަށް އެ ރަނގަޅު ކުޅުންތެރިޔަކު ނުކުރާ ކުޅުންތެރިޔާ ސަރަހައްދީ ލެވެލްގަ އެންމެ ޓޮޕަށް ދާން އެއީ މާ އުނދަގޫ ކަމަކަށް ނުވާނެ. އެހެންވެ މީގަ ނުކުރާ ކުއްޖަކާ ކުރާ ކުއްޖަކާ އަޅުވަންވީކީ ނޫން. އެ ކުއްޖާގެ ޕަރފޯމަންސް އިތުރަށް އަންނާނީ ކޮން ބަދަލެއްތޯ؟ އެއީ ޔަގީން ކަމެއް. ބޮޑު ބަދަލެއް އޭނަގެ ޕަރފޯމަންސް އަންނާނީ. ހާއްސަކޮށް އަދި ޓެލެންޓެޑް މޮޅު ކުޅުންތެރިޔަކު އެކަހަލަ ނުރަނގަޅު އާދަޔަކާ ދުރުވެއްޖިޔާމު އޭނަ އިތުރަށް އޭނަގެ އެ ކުރިއެރުންތަކެއް ހޯދަން ވަރަށް ބޮޑުތަނުން ފަސޭހަވެގެން ދާނެ. އެއީ ޔަގީން ކަމެއް. އެހެންވީމަ އެއީ ކަންނޭނގެ މީގަ ވިސްނާލުން ޕޮއިންޓަކީ. ޖެހިގެން ހުރި ނުކުރާ ކުއްޖާ އެ ވެދާނެ ފަހަރެއްގަ މާ ޓެލެންޓެޑް ކުއްޖެއް ނޫން ކަމަށް ވެސް. އޭނަގެ އެފަޓާ އެ ހުރިހާ އެއްޗަކުން ޓީމުގަ ސަވައިވް ވަނީ. އެހެންވެސް އެކަ ކުރާ ކުއްޖާއަކީ ވަރަށް ޓެލެންޓެޑް، ވަރަށް މޮޅު ކުއްޖެއް ވެއްޖިޔާމު އޭނަ އަބަދުވެސް މޮޅުކޮށް ހުންނާނީ. އަދި ދުންފަތުގެ އިސްތިޢުމާލު ކުރި ކަމުގަ ވިޔަސް. އެކަމް ނުކުރަންޏާ އޭނަ އެ ހުރި ލެވެލް ނޫން އެހެން ލެވެލްއަކަށް ދާން ހަމަ ގައިމުވެސް ވަރަށް ބޮޑުތަން، ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ވާނެ އެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ކުޅިވަރު އާއިލާގެ ތެރޭގަ ވެސް ހަމަ މި އެއްބާރުލުން ދީގެން މީގެ ތެރެއަށް ރަނގަޅު ވިސްނުންތަކެއް ގެނެސް، ކޯޗުންގެ ލެވެލްގަ، ކުޅުންތެރިންގެ ލެވެލްގަ، މެނޭޖްމަންޓް ލެވެލްގަ، ކްލަބްތަކާ، އޭގެ އިތުރުން ހަމަ ސްޕޯޓްސް މިނިސްޓްރީއާ ގުޅިގެން އެބަ ޖެހޭ ކުޅިވަރު ތެރޭގަ ވެސް ހަމަ މިއަށް އެއްބާރުލުން ދޭން، މި ބޭންއާ އެއްގޮތަށް ދާން ކުރެވެން ހުރި މަސައްކަތްތައް ބަލާ ދިރާސާކޮށް، ކުރެވެން ހުރި ހުރިހާ ކަމެއްގަ ހަމަ މިހާރު މިއާ ހަރުކަށިކަމާއެއްކޮށް ކުޅިވަރު ތެރެއަށްވެސް ހަމަ މިކަން ގެނައުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް އެދޭ ކަމެއް. ދެން މިނިސްޓްރީއާ ހަމަ ކްލަބްތަކާ އެއްކޮށް ގުޅި ލާމެހިގެން ކުޅިވަރު އާއިލާ އެއްކޮށް މިއަށް މަސައްކަތްކޮށްފިޔާ ކުޅިވަރު ތެރޭގަ މިހާރު މަދުންނަމަވެސް ތިބި ދުންފަތާ ގާތްވެފަ ތިބި ކުދިން ހަމަ އެއާ ދުރުކޮށް، ރަނގަޅު މާހައުލެއް ގާއިމް ކުރެވޭނެ އަޅުގަނޑު ދަންނަވާނީ. ދެން މި ސުޒޭން ކުރިއާ އަޅާ ބަލާއިރު މިހާރުގެ ކުޅުންތެރިން އަދި މި ކުޅެން ބޭނުންވާ ކުދިން، ޒުވާން ކުދިންގެ އެ ހޭލުންތެރިކަން ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ؟ މީގަ ހޭލުންތެރިކަން ހަމަ ގައިމުވެސް މި ޒަމާނަށް ބަލާއިރު ވަސީލަތްތައް ހުރި ގޮތުން ވަރަށް ބޮޑުތަން ކޮންމެ މީހަކަށް ވެސް އިނގޭ މީ ކޮންކަހަލަ ކަމެއްކަން، ކިހިނެއްވާ ކަމެއްކަން. އެކަމަކު އެ އުޅޭ މާހައުލެއްގެ ސަބަބުން، ބައެއްފަހަރު އެ ރައްޓެހިންގެ ތެރޭގަ ހުރި އާދައެއް ހަމަ ކޮށްލާ ހިތުން އޭގެ ތެރެއަށް ވަދެވެނީ. ވަދެގެން، ގިނަ ފަހަރު މި ނުކުންނަން އުނދަގޫ ކަމަކަށް ވެފަ މި އޮންނަނީ ބައެއް ކުދިންނަށް. އެހެންނަމަވެސް އަނެއްބައި ކުދިންނަށް ހަމަ ބައެއް ދުވަސްކޮޅަކު ވޭޕް ކޮށްލާފަ ނޫނީ ހަމަ އަދި ސްމޯކް ކޮށްލިޔަސް އޭގެ ތެރެއިން ނުކުމެ އޭނަޔަށް ރަނގަޅު ގޮތް ވިސްނޭ ކަހަލަ ބައިވަރު ރަނގަޅު ކެމްޕޭންތައް ވެސް އެބަދޭ. އެހެންވީމަ އެގޮތުން ހޭލުންތެރި ކުރުވުމުގެ ޕްރޮގްރާމްތަކާ އަދި އޭގެ އިތުރުން މިކަހަލަ ހަރުކަށި ބައެއް ބޭންތަކުގެ ސަބަބުން ހަމަ ގައިމުވެސް މުޖުތަމަޢު ތެރޭގަ މިކަން ކުރެވޭ އަދަދު، ކުރާ އަދަދު މަދުވެގެން ދާނެ. ދެން މީގަ ހަމަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިހެން ހަމައެކަނި މިކަހަލަ ކަންތައްތަކުން މި ހުރަސްއެޅިގެންދަނީ ކޮންސިއުމް ކުރާ އަދަދު މަދުވުން. އެއީ ވެސް ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ. ދެންމެވެސް ތި ފާހަގަކުރެއްވި ގާތްގަނޑަކަށް 400 މިލިއަނާ ކައިރިއަށް ސިނގިރޭޓް އެބަ ރާއްޖެ އެތެރެކުރޭ. އޭތި އަޅުގަނޑުމެންނަށް 300 ނޫނީ 250އަށް ކުރިއަށް އޮތް ދެ އަހަރެއް ތެރޭ ތިރި ކުރެވުނަސް ނޫނީ ދެތިން އަހަރެއް ތެރޭ ތިރި ކުރެވުނަސް އެ އަޅުގަނޑުމެންގެ އެވްރެޖަށް ބަލާއިރު ވަރަށް ބޮޑު އެޗީވްމަންޓަކަށް ވާނެ. ދެން ކުޅިވަރު އާއިލާގެ ތެރޭގަ މިހާރު މީތި ފެތުރިގެން ގޮއްސަ އޮތް ވަރު މަދުކޮށްލުމަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެންމެން ގުޅިގެން މަސައްކަތް ކޮށްފިޔާމު ހަމަ ކުރެވޭނެ ކަމެކޭ ހަމަ. މި އަޅުމެން މި ނިންމާލަން ވާނީ ހަމަ ސިނގިރޭޓު ނުބޯ ދެ ބޭފުޅުންނަށް ވާތީ އެކީގަ އޭގެ ތަޖުރިބާ ހިއްސާ ކޮށްލާފަ ކަންނޭނގެ. މި ސިނގިރޭޓު ނުބޯއިރުގަވެސް ވާގޮތަކީ ބޯ މީހުންނާ ވެސް ކޮންމެސް އުޅެން ޖެހޭ އަޅުމެންގެ ދިރިއުޅުމުގެ ކަންތައް ހުންނަ ގޮތުން. ބައެއްފަހަރު ވަސް ޖެހުނީމަސް ވަރަށް އުނދަގޫ ވެސް ވާނެ. އެހެންތޯ؟ ކޮބާތޯ މި ތަޖުރިބާއަކީ މިހާ ހިސާބަށް އައިއިރުގަ އެ ދުންފަތުގެ އިސްތިޢުމާލާ ދުރުގަ ހުރެވުނީމަ ކުރޭ؟ ދެން އެކަމާ މިހާރު އަޅުގަނޑު އުފާވޭ. ކުރިން ދެންނެވި އެކަން ނުކުރެވޭތީ އަޅުގަނޑު މިހާރު މި އުމުރުގަ ކުރިން ހިޔާލުވެސް ނުކުރޭ ލައިފްސްޓައިލް މި އުޅެވެނީ. އެހެންވީމަ އެކަމާ ވަރަށް އުފާވޭ. ދެން ތި ވިދާޅުވިހެން، މީގަ މި މުޖްތަމަޢުގަ ނޫނީ ރައްޓެހިން ތެރޭ އުޅޭއިރުގަ އެކްސެޕްޓް ކޮށްގެން އުޅެވޭނެ ދެއްތޯ؟ އުޅެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަ ރައްޓެހި މިސާލަކަށް ގުރޫޕެއްގަ ތިއްބަސް ސިނގިރޭޓް ބޮންޏާމު އަޅުގަނޑު ބުނަން ހަމަ އުނދަގޫ. އެ ހަމަ އަޅުގަނޑު ހަމަ ފިޒިކަލީ ވެސް އުނދަގޫވޭ. ފިޒިކަލީ ވެސް ހަމަ އުނދަގޫ. އެހެންވީމަ ބުނަން ހަމަ އެކަން ކިޔާދޭން. ހަމަ ފެމިލީ ތެރޭގަވެސް އެކަން ކިޔާދޭން. އެހެންވީމަ މި އެއްގޮތަކަށް ވެސް އަނެއްހެން މި ކީކޭ ބުނާނީ އޭގެން އެއްކޮން ދުރުވާން މިދެންނެވި ސިނގިރޭޓް ބޯ މީހުންނާ އެއްކޮށް ނޫޅެ އެގޮތަކަށް ނޫން. ހަމަ އެމީހުންނާ އެއްކޮށް ވެސް އުޅޭ. އެކަމަކު އެމީހުންނަށް އޭގެ މި ގެއްލުން ދަސްކޮށްދީ ހެދޭތޯ މަސައްކަތް ކުރަން. ދެން މީގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ މި ސިނގިރޭޓުން މި އެ ޖީލެއް ދުރުކުރުމާ އެއްކޮށް އަޅުމެން ހަމަ ޖެހޭ ކަންނޭނގެ އެ ކުދިން ހެލްދީ ލައިފްސްޓައިލަކަށް ވެސް ހަމަ ޕްރޮމޯޓް ކުރަން ދެއްތޯ؟ އެ ކުދިން ހެލިފެލި އުޅުމާ އެކަންކަމަށް ވެސް އަޅުމެން ޕްރޮމޯޓް ކުރަން ޖެހޭމަ. މިއާ އެއްކޮށް އަޅުގަނޑު ހީވަނީ ހަމަ ކުޅިވަރު ތެރެއިން ވެސް ނޫނީ ސްކޫލްތަކު ތެރެއިން ވެސް އެބަ އަންނަން ޖެހޭ ކަންނޭނގެ އެބައި ވެސް ހަމަ ވަރަށް ބޮޑަށް. މިހާރު އަނެއް އަޅުމެންނަށް އިނގޭނެ ހުރި ގިނަ ކުދިންނަކީ ހަމަ އެއްކަލަ މި ފޯނުގަ ގިނަ ވަގުތު ހޭދަކުރާ ކުދިން. ހަމަ އެކަންކަމަށް ވެސް އަޅުގަނޑު ހީވަނީ ހަމަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން އެ ކުދިންނަކީ ހަމައެކަނި މި ޓޮބެކޯ ފްރީ ޖެނެރޭޝަންގެ އިތުރުން ހަމަ ހެލްދީ ޖެނެރޭޝަނެއް ގޮތުގަ ބިނާކުރަން އަޅުމެން އޭގެ ވަށައިގެން ކުރަންޖެހޭ ހުރިހާ މަސައްކަތް ހަމަ ހުރިހާ އެންމެން ގުޅިގެން ކުރީމަ ކަންނޭނގެ އަޅުމެންގެ މި ބޭނުންވާ ފުރިހަމަ ނަތީޖާ ފިއުޗަރގަ ލިބިގެންދާނެ. ސުޒޭން، ހަމަ މި ފާހަގަކުރި ގޮތަށް ސިނގިރޭޓާ ދުރު ލައިފެއް އުޅެވުނީތީ އެ ހިތްހަމަޖެހުން ހަމަ ޔަގީނުންވެސް ވަރަށް ބޮޑަށް އޮންނާނެ ކަމަށް ޤަބޫލު ކުރަނީ. އެހެން ނަމަވެސް ހަމަ ދެންމެ މި ފާހަގަކުރެވޭ ވަރަށް ގިނަ ރައްޓެހިން އެކުގަ އުޅޭ މީހުންނަކީ މިކަހަލަ ކަންކަން ކުރާ މީހުން. އެހެންނުތޯ؟ މި ކިހިނެއްބާ މިއަދު އެ އިހުސާސް ކުރެވޭނީ؟ އަޅުގަނޑަށް ދެން އަޅުގަނޑު ދުވަހަކުވެސް ސިނގިރޭޓެއް ނުބޮން. ދެން އެހެން ނަމަވެސް ކުރީގަ އެ ނުބުއިން އެ މާބޮޑު ކަމަކަށް، މާ މުހިއްމު ކަމަކަށް ނޫނީ ރަނގަޅު ކަމެއްގެ ގޮތުގަވެސް އެ އިހުސާސެއް ނުކުރެވޭ. އަޅުގަނޑު ހަމަ ވަށައިގެން އުޅޭ ގިނަ މީހުންނަކީ ހަމަ ދުންފަތުގެ އިސްތިމާލު ކުރާ މީހުން. އެމީހުންނާ އެއްކޮށް ފައިސަލް ފާހަގަކުރެއްވިހެން ހަމަ ސަވައިވްވަންޏާ އެމީހުން އެއީ ރައްޓެހިންގެ ގޮތު ދެކެންޏާ އެ ހުރިހާ ކަމަކާ އެ މީހުން ދުރުކޮށްލައިގެންނެއް މިކަމެއް ނުކުރެވޭނެ. އެހެން އޭގެ ތެރޭގަ އުޅުންއިރުގަވެސް އެކަން ނުކުރެވުނު، އޭރުގަ ނުކުރެވުނީ އެއީ ރަނގަޅަށޭ އޭރަކު ފީލްއެއް ނުވޭ. އެހެނަސް މިހާރު އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފީލްވޭ އެކަން ނުކުރެވުނީ އެމީހުންނާ އެއްކޮށް. ދެން އަނެއްކާ އަޅުގަނޑަށްވެސް ހަމަ މި ގައިގަ ވަސް ހިފުމާ މިކަންކަން އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. ދެން މީގަ އަޅުގަނޑަށް ކެރިއަރގަ ލިބުނު އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ، އަޅުގަނޑު ލީޑަޝިޕް ދައްކާއިރުގަ ހަމަ ގައިމުވެސް އެކަން ނެތިން އެއީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިސާލަކަށް ކޯޗަކީ ސްމޯކް ކުރާ މީހެއް ކަމަށް ވަންޏާ، ކުދިންނަށް އަދި ކުދިން ކުރިމަތީ ނުބުޔަސް ކުރާ މީހެއްކަން އިނގޭ ކަމަށް ވަންޏާމު، އެއީ ކޮންމެސް ވަރަކަށް ހަމަ ޑިސްއެޑްވާންޓޭޖެއް. އެކަމް ކޯޗަކީ އެކަހަލަ ހުރިހާ ކަމަކާ ދުރުވެފަ ހުރި މީހެއްކަން ޔަގީންވަންޏާމު، އެ ރެސްޕެކްޓު، އިތުބާރު ހޯދުމުގަ ކުދިންނަށް، ކުދިންގެ އިތުބާރު ހޯދުމުގަ ވަރަށް ބޮޑުތަން ފަސޭހަވެގެންދާނެ. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، އަޅުންމެން، ފައިސަލް ދެންމެ ފާހަގަކުރެއްވިހެން ހަމައެކަނި މީގެން ދުރުކޮށްލާއިރުގަ އެމީހުންނަށް އިތުރަށް ދެން ސިއްހީ ރަނގަޅު މާހައުލެއް، ހެލްދީ ލައިފްސްޓައިލެއް އެކުދިންނަށް ދައްކާދިނުމަށްޓަކާ އެ ފުރުސަތުތަކެއް ވެސް އެބަ ހުޅުވާލަން ޖެހޭ. ސްކޫލްތަކު ތެރެއިން ވެސް އަދި މި އާންމު މުޖުތަމަޢު ތެރޭގަ ވެސް އެބަ ޖެހޭ އެ ފުރުސަތު، ބޮޑުއަގު ދައްކާގެން ކުރަން ނުޖެހޭ ކަމެއްގެ ގޮތުގަ އެމީހުންނަށް ހުޅުވިގެން އޮންނަ އެއްޗެއް. މިސާލަކަށް، ތަންކޮޅެއް ފަލަކޮށް ބަނޑެއްލާފަ ހުންނަ މީހަކު ފެނުނީމަ ބައެއް މީހުން މަލާމާތް ކޮށްފާނެ. އެކަމް އެއީ އެއްވެސް ކަމެއް ނޫނޭ. އޭނަ އެ ހުރިހާ ފެޓެއް ދުއްވާލާ އޭނަ ހަމަ ހެލްދީ މީހަކަށް ވާން އެ މާބޮޑު ކަމެއް ނޫން. އެ ރަނގަޅު މަގު އަޅުމެންނަށް ދެއްކޭނެ ގޮތެއް ސްކޫލްތަކުގަވެސް އެކަން ކުރެވޭނެ. ރަނގަޅު ވަސީލަތްތައް ގާއިމްކޮށް، ރަނގަޅު ވިސްނުމެއް އޭގެ ތެރެއަށް ގެނެއްސިޔާ ހަމަ ގައިމުވެސް މިކަމާ އިތުރަށް ގިނަ ކުދިންތަކެއް ދުރުކުރެވޭނެކަން އަޅުގަނޑަށް ޔަގީން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ހުރިހާ ވިސްނުންތަކެއް މުޖުތަމަޢު ތެރެއަށް ގެނެސް، މި ބޭން ގެނެސް، މިކަންކަން މި ކުރުން މީ ހަމަ ގައިމުވެސް އަޅުންމެން ތެރޭގަ ވަރަށް ހެލްދީ ލައިފްސްޓައިލެއް، ހެލްދީ މުޖުތަމަޢު ބިނާ ކުރަން ހަމަ ވަރަށް ރަނގަޅު ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން ހަމަ މި މައުޟޫގަ ވަރަށް ގިނަ ވާހަކަ ދައްކާލެވިދާނެ. އެހެންނަމަވެސް ހަމަ ތިބޭފުޅުން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތަކީ ނަސޭހަތަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުމެންގެ މި ޖެނެރޭޝަން އަދި ކުރިއަށް މިއޮތް ޖެނެރޭޝަން ކުޅިވަރުގެ އާއިލާއަށް ވަރަށް މުހިއްމު ނަސޭހަތަކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް. އަދި ޖެނެރޭޝަން ބޭންއާ ގުޅޭގޮތުން އަޅުމެން މި ގެނެސްދިން މައުލޫމާތަކީ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތެއް ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ވަރަށް ރަނގަޅު ނަސޭހަތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި ކުރިއަށް މިއޮތް ޖެނެރޭޝަން ބޭންއާ އެކީގަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކީ ދުންފަތާ ދުރު މުޖުތަމަޢަކަށް ވެގެން ދިޔުމަކީ އަޅުމެން އެންމެންގެ ވެސް ހަމަ އެންމެ ބޮޑު އެއް އެދުން. އަދި ހާއްސަކޮށް ކުޅިވަރުގެ އާއިލާގެ އެންމެ ބޮޑު އެދުން. އެހެންކަމުން އަޅުގަނޑު ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.